서울에 사는 나무 장세이. 느티나무는 다 기억한다. 신문로 이가 세문안로 느티나무. 큰 터에 큰 나무 자라노니. 느티나무는 늘 티가 나서 느티나무래. 아는 건 많은 선배의 말을 듣자마자 눈은 휘둥그레지고 입으로는 아, 고개는 연신 끄덕끄덕했다. 느티나무라는 종의 오랜 생을 두 음절로 응축할 수 있는 한글의 위대함에 탄복했다. 얼마 뒤 느티나무 이름의 유래를 묻는 이에게 저요 큰소리치고 들은 대로 옮겼다가 혼쭐이 났다. 누가 그런 엉터리 소리를 하던가. 느티는 늦회가 변해된 말이야. 늦은 늦기다의 옛말 늦기다에서 온 거고, 회나무는 알지? 둥그런 회나무가 느껴진다고 해서 느태나무라 부르다가 느티나무가 된 거야. 잘못 아는 건 그냥 모르는 거야. 백발의 노 선생은 엄중히 일가라고 나직이 한 수 가르쳤다. 노 선생이 알려준 것 말고도 느티나무 어원에 대한 여러 설이 존재한다. 하지만 단순히 음성학적으로만 보면 느티라는 이름은 제 성품과 외양을 귀뜸하는 바가 있다. 느티나무의 크고 둥근 윤곽은 느라는 첫 음절과 잇닿는다. 느티나무는 한 아름을 넘어 두세 아름, 때로는 그보다 훌쩍 크게 자라 사방 어디서 보아도 원만하다. 지구처럼 둥글다. 줄기는 크고 높으며 가지와 잎은 무수하다. 그 덕에 그늘이 해처럼 널찍하다. 이파리가 많아 햇빛 뜰 새 없고 가지가 많아 잔바람에도 큰 인다. 풍요로운 느티나무 아래에서는 마음도 느긋해진다. 느티나무가 크게 자라려면 너른 자리가 필요하다. 도심에서 느티나무가 본연의 모습대로 자라기 힘든 이유다. 느티나무 클 땅이면 집 한 채 지을 수 있으니 말이다. 공원이나 궁궐에나 가야 잘 자란 느티나무를 본다. 그중 경희궁에는 한 그루가 되어가는 12그루의 느티나무가 산다. 처음에는 젓가락만 했을 12줄기는 한아름이 되도록 크게 자랐고 앞으로도 한참은 더 자랄 것이다. 12느티나무는 공멸 대신 공생을 택해 한 몸이 되어간다. 끝내 한 느티나무가 된 장관을 지켜보고 싶지만 길어야 반백년 남은 생에 가능할런지 모르겠다. 경희궁과 이어진 서울 역사박물관 앞에도 큰 느티나무 한 그루가 산다. 줄기가 세 아름 정도 될까? 여차하면 수령이 수백 년이고 이묵이었으면 용이 되었을 천년 묵은 느티나무도 있으니 사람으로 치면 청년줄이나 될까 싶은 나무다. 지나느니 쉬어가라 그랬는지 나무 줄기를 가운데 두고 둥근 나무 평상을 만들어 놓았는데 날은 그 옛날의 정자목 역할을 톡톡히 한다. 더운 한낮 풀베다 흰 속옷에 풀물밴 인부가 땀을 식히거나 청소일 하는 아주머니가 까다만 계란을 쥔 채 까무룩 쪽잠을 잔다. 느티나무 아래에서 시간은 다르게 흐른다. 보다 느리게 흘러간다. 수천 년 비, 별 아래에서 어찌 살아야 하는지 깨달은 느티나무는 한없이 미약한 인간의 시간을 도닥인다. 시간은 쫓으면 달아나는 것이다. 말없이 가르친다. 느티나무는 대대로 그러했듯 자신에게 깃든 모든 일을 보위하는데 이어폰 꽂은 청년과 스마트폰으로 통화 중인 장년은 시간을 쫓아 달려간다. 겉태가 곧 속태일까? 느티의 티는 느티나무의 줄기 그리고 잎의 성질을 드러낸다. 어린 느티나무 줄기는 회반죽으로 만든 듯 은회색으로 매끈한데 조금 더 자라면 줄기가 거칠거칠한 것이 회반죽에 쌀결을 섞은 듯하다. 어떤 것은 아예 시커멓다.
녹어수라 할 나이가 되면 줄기는 비 머금은 황토집처럼 짙은 갈색이 된다. 바싹 마른 흙벽이 떨어지면 연한 황토빛 벽면이 드러나듯 느티나무 줄기도 떨어져 나간 껍질은 짙고 남은 껍질은 연한 빛이다. 오래된 녹어수 줄기에는 껍질 떨어져 나간 자리에 파문을 닮은 신비로운 기하학 무늬가 나타나기도 한다. 느티나무는 겉은 거칠어도 속은 그 결이 곱다. 나이테 모양이 유독 아름다워 가구로도 만들고 속이 건실해 건물 기둥으로도 쓴다. 한마디로 겉은 티가 많은데 속은 태가 난다. 한 인기 드라마의 남녀 주인공이 숲속에서 마주 섰는데 하필이면 느티나무 아래다. 어린 연인은 서로 좋아하면서 시침 떼느라 밀고 당기고 몇 날 며칠 아주 조청을 만든다. 하는 양이 같잖아 느티나무 이파리나 맞아라 빌었다. 느티나무 이파리는 가장자리에 톱니가 발달해 뾰족뾰족하다. 느티나무의 수영은 모난데 없어 봬도 이파리는 의외로 가슬가슬하다. 어릴 적 나무를 그리라 하면 제일 먼저 세로로 두 줄 직직 그어 굵은 줄기 세운 뒤 그 위에 크고 둥근 원을 그렸다. 도대체 어디서 본 나무일까? 곰곰 생각해보니 느티나무와 닮았다. 하나 그 그림에는 큰 오류가 있었으니 느티나무가 원만하다는 것은 얼핏 보았을 때의 인상이다. 세상 만사 그렇듯 대강 보면 제대로 못 본다. 느티나무 수영은 매끈하게 둥근 게 아니라 그 끝이 세밀하고 뾰족하다. 브로콜리 같은 엄마 펌 말고 멋부린 청년의 비죽배죽 스핀스 왈로 펌 같다. 초등학교 저학년 아이들과 함께 숲에서 글짓고 놀기라는 제목의 생태 수업을 하곤 하는데 항상 첫 시간의 주제는 나뭇잎이다. 아이들에게 나뭇잎을 그려보라 하면 대부분 원이나 타원을 그리고 아래에 이쑤시개처럼 막대 하나 더해 입자루를 표현한다. 톱니나 인맥을 그리는 아이는 거의 없는데 톱니는 몰라도 인맥이 없는 나뭇잎은 없다. 이전까지 나뭇잎을 세세히 들여다본 적이 없는 아이들은 의외로 관념적으로 사고를 한다. 그래서 원하는 나뭇잎을 한 장 주워와 종이에 붙이고 똑같이 그리게 한다. 그제야 아이들은 나뭇잎 가장자리의 비죽배죽한 톱니를 본다. 나뭇잎 안의 인맥, 굵은 주맥뿐 아니라 실핏줄 같은 세맥까지 살핀다. 그 다음 나무의 이름을 알려주고 이행시나 삼행시, 사행시를 짓게 한다. 아이는 오늘 처음 발견한 나뭇잎의 참모습을 받아들여 새 시를 쓴다. 이 수업의 주제는 거창하게도 진실을 알게 하라다. 어머니와 느티나무. 5살 무렵 느티나무 아래 앉아 두 언니가 학교에서 돌아오기만 기다렸다. 나뭇가지로 땅바닥에 그림을 그리거나 그도 지루하면 혼자 공기놀이를 했다. 초등학생이 되던 날 그 나무 아래서 가족사진을 찍었고 느티나무 정류장에서 오지 않는 버스를 기다리다 성마른 10대 시절을 다 보냈다. 대학생이 되니 촌마을이 싫어졌고 느티나무는 촌스러워 보였다. 마을을 떠나오던 날 나무는 유난히 세게 흔들렸다. 타양으로 떠돌다 상처 입은 어느 밤 태어나 다 자랄 때까지 내 인생을 기억하는 건 어머니와 느티나무 뿐이라는 걸 깨달았다. 마을 어귀의 당산목이었던 느티나무는 마을에 깃든 모든 이의 삶을 기억했다. 외떨어진 초가에 살던 임실댁 할머니의 서러운 일생을 기억하는 것도 느티나무뿐이었다. 임실댁 할머니가 그날 새벽녘 병수리 삼촌네 갓난쟁이 받으러 뛰어갔다. 해뜰녘 미역국 한 솥 끓여주고 집으로 돌아가다가 왜 끝끝내 끓였던 연초를 말아물었는지 김맬 일도 없는
동진역에 머릿수건 동여매고 기어코 뒷산에 올라 종일 무얼 했는지. 해질녘 나무 아래에서 갓 잡은 돼지 생간에 탁주 한 잔 걸친 한 과부떼기, 헤일 수 없는 수많은 밤을 내 가슴 도려내는 아픔에 겨워 껄쭉하게 한 곡 뽑는 곁자리에 앉아 별 해는 척 고름 집어든 연유를 느티나무는 알고 있다. 그날 밤 임실댁 할머니가 18배 처음 만나 5해도 못 살고 먼저 떠난 할아버지와 혼자 탯줄 자르고 낳은 아들, 3돌도 안 돼 열병으로 먼저 간 그 둥둥이 만나 얼싸안고 춤추다 그 길로 황천길 따라 나서는 걸 배웅한 것도 느티나무였다. 은비녀 검은 무명 두 필이 전부인 보찜을 끌어안은 채 다 해진 집신 신고 소 대신 팔러온 서름 누리누라 볼이 빨갛게 불어오른 18 복례를 마중했듯이 남편 잃은 채로 달찬 배를 쓰다듬으며 복숭아가 먹고 싶어 지전세다 보리 누룽지만 끊어 삼키던 청산가부와 남편 옆에 아들 묻고 흑선으로 내려오며 문드러져 썩은 속내를 풍기던 새끼 잃은 어미와 정신줄 놓지 않으려 땅만 파고 살던 임실댁 할머니를 모두 기억하는 것도 느티나무뿐이었다. 그날 밤 잘 있어이 나 가네 저 멀리 손은 들고 갈 적에 느티나무는 이제야 임실댁 할머니가 그토록 그리던 섬진강 모래밭에 가보겠구나 마음을 내려놓았다. 그리고 그녀의 한 생과 함께 제 오랜 생의 한 시절이 끝났음을 알았다. 느티나무는 어머니다. 모든 걸 품는다.